Τῇ οὖν ὅρμην ὑρηκέναι Ἀβραμ, τὸν πρόπατορα ἡμῶν κατὰ σάρκα. Ἐ γὰρ Ἀβραμ ἐξ ἐργῶν ἐδικαιώθη ἔχει χάωχημα, ἀλλ᾽ οὐ πρὸς Θεόν. Τί γὰρ ἡ γραφὴ λέγει; Ἐπίστευσεν δὲ Ἀβραμ τῷ Θεῷ, καὶ ἐλογίσθη αὐτῷ εἰς δικαιοσύνην. Τῷ δὲ ἐργαζομένῳ ὁ μισθὸς οὐ λογιζέται κατὰ χάριν, ἀλλὰ κατὰ ὀφείλημα. Τῷ δὲ μὴ ἐργαζομένῳ, πιστεύοντι δὲ ἐπὶ τὸν δικαιοῦντα τὸν ἀσεβῆ, λογιζέται ἡ πίστις αὐτοῦ εἰς δικαιοσύνην. Καθάπερ καὶ Δαυῖδ λέγει τὸν μακαρισμὸν τοῦ ἀνθροποῦ ᾧ ὁ Θεὸς λογιζέται δικαιοσύνην χωρὶς ἐργῶν. Μακάριοι ὧν ἀφεθήσαν αἱ ἀνομίαι καὶ ὧν ἀπεκαλυφθήσαν αἱ ἁμαρτίαι. Μακάριος ἄνηρ οὗ οὐ μὴ λογισéται Κύριος ἁμαρτίαν. Ὁ μακαρισμὸς οὖν οὗτος ἐπὶ τὴν περιτομὴν εἶ καὶ ἐπὶ τὴν ἀκροβυστίαν; Λέγομεν γάρ, ἐλογίσθη τῷ Ἀβραμ ἡ πίστις εἰς δικαιοσύνην. Πῶς οὖν ἐλογίσθη; Ἐν περιτομῇ ὄντι ἢ ἐν ἀκροβυστίᾳ; Οὐκ ἐν περιτομῇ, ἀλλ᾽ ἐν ἀκροβυστίᾳ. Καὶ σημεῖον ἐλάβεν περιτομῆς, σφραγῖδα τῆς δικαιοσύνης τῆς πίστεως, τῆς ἐν τῇ ἀκροβυστίᾳ, εἰς τὸ εἶναι αὐτὸν πατέρα πάντων τῶν πιστεύοντων δι᾽ ἀκροβυστίας, εἰς τὸ λογισθῆναι καὶ αὐτοῖς τὴν δικαιοσύνην. Καὶ πατέρα περιτομῆς τοῖς οὐκ ἐξ περιτομῆς μόνον, ἀλλὰ καὶ τοῖς τοίχουσιν τοῖς ἰχνέσιν τῆς ἐν ἀκροβυστίᾳ πίστεως τοῦ πατρὸς ἡμῶν Ἀβραμ. Οὐ γὰρ διὰ νόμου ἡ εὐαγγελία τῷ Ἀβραμ ἐν τῷ σπέρματι αὐτοῦ, τῷ κληρονόμων αὐτὸν εἶναι κόσμου, ἀλλὰ διὰ δικαιοσύνης πίστεως. Εἰ γὰρ οἱ ἐκ νόμων κληρονόμοι, κεκένωται ἡ πίστις, καὶ κατηργεῖται ἡ εὐαγγελία. Ὁ γὰρ νόμος ὄργειν κατηργάζεται. Οὐδὲ οὐκ ἔστι νόμος οὐδὲ παράβασις. Διὰ τοῦτο ἐκ πίστεως, ἵνα κατὰ χάριν, εἰς τὸ εἶναι βεβαίαν τὴν εὐαγγελίαν πάντι τῷ σπέρματι, οὐ τῷ ἐκ τοῦ νόμου μόνον, ἀλλὰ καὶ τῷ ἐκ πίστεως Ἀβραμ, ὅς ἐστιν πάτερ πάντων ἡμῶν, καθὼς γεγράπτει ὅτι πατέρα πολλῶν ἐθνῶν τέθηκα σοι, κατ᾽ ἔναντι οὗ ἐπίστευσεν Θεοῦ τοῦ ζωοποιοῦντος τοὺς νεκροὺς καὶ καλοῦντος τὰ μὴ ὄντα ὡς ὄντα. Ὃς γὰρ ἐλπίδι ἐπ᾽ ἐλπίδι ἐπίστευσεν εἰς τὸ γενέσθαι αὐτὸν πατέρα πολλῶν ἐθνῶν κατὰ τὸ ἐρημένον, οὕτως ἔσται τὸ σπέρμα σου. Καὶ μὴ ἀσθενήσας τῇ πίστει κατηνοεῖσιν τὸ ἑαυτοῦ σῶμα ἤδη νενεκρωμένον, ἑκατονταέτης που ὑπάρχων, καὶ τὴν νεκρῶσιν τῆς μητρᾶς Σάρρας. Εἰς δὲ τὴν εὐαγγελίαν τοῦ Θεοῦ οὐ διακρίθητε ἀπιστίᾳ, ἀλλ᾽ ἐνδυναμώθητε πίστει, τοὺς δόξαν τῷ Θεῷ, καὶ πληροφορηθείς ὅτι ὁ ἐπαγγέλλεται δυνατός ἐστιν καὶ ποιήσαι. Διὸ καὶ ἐλογισθῇ αὐτῷ εἰς δικαιοσύνην. Οὐκ ἐγράφη δὲ δι᾽ αὐτὸν μόνον ὅτι ἐλογισθῇ αὐτῷ, ἀλλὰ καὶ δι᾽ ἡμᾶς, οἷς μελιλογισθήσθαι, τοῖς πιστεύουσιν ἐπὶ τὸν ἐγείραντα Ἰησοῦν τὸν Κύριον ἡμῶν ἐκ νεκρῶν. Ὃς παρεδόθη διὰ τὰ παραπτώματα ἡμῶν καὶ ἐγέρθη διὰ τὴν δικαίωσιν ἡμῶν.